హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఛానల్ ప్రాంక్ 2.1. నేను మేనేని ఈరోజు మీ ముందు కొత్త ప్రాంక్తో ముందుకు వచ్చాను. యాక్చువల్గా ఈరోజు ప్రాంక్ ఏంటంటే ఫార్టింగ్ ప్రాంక్ చేశాను. రియాక్షన్స్ అయితే చాలా ఫన్నీగా వచ్చాయి. వీడియోని మీరు ఎక్కడ స్కిప్ కాకుండా చూడండి. స్కిప్ అయితే ఫన్ మిస్ అయిపోతారు. సో ఫ్రెండ్స్, ఈ వీడియోని ఎంతగా చూసేయండి. సో ఫ్రెండ్స్, మన వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మొత్తం మర్చిపోకండి. కింద గంట కొంచెం లైక్ కొట్టండి. సో ఫ్రెండ్స్, అలా కొంచెం సబ్స్క్రైబ్ చేసుకోండి. ఇంకా మంచి మంచి ఫన్నీ వీడియోస్ వస్తూనే ఉంటాయి. ఇక్కడ వాష్రూమ్స్ ఎక్కడండి? ఇక్కడనా? బిర్యానీ తిన్నానండి, అరగట్లేదు. లేదండి, యాక్చువల్గా ఇందులో స్పీకర్ ఉంది. జస్ట్ ఇలా సౌండ్ వస్తుంది అన్నమాట. అక్కడ కెమెరా ఉంది. చిన్న పని వీడియో తెలుసు. అక్కడ అబ్బాయి ఉన్నాడు కదా, వాటర్ బాటిల్. హాయ్ చెప్పండి కెమెరా. ఎక్కడన్నా లెఫ్ట్ లో ఉంటాయా? వేసేసాడు, బాగా వేసాడు. అక్కడ కెమెరా ఉంది, చిన్న ప్రాంక్ ఇది. స్పీకర్ అన్నమాట. నేను ఇప్పుడే వేయలేదు. బాయ్ బాయ్, టాటా, గుడ్ బై, గయా. ఇక్కడ ఆపరేట్ చేయాలి. టీవీలో కాదు, యూట్యూబ్లో వస్తుంది. ఉంటుందండి. ప్రాంక్ వీడియో. మామా అటు చూడ.
నవ్వు ఆపుకుంటున్నావు కదరా? रुको जरा सबर करो। ఏంటి నిజమేండి మళ్ళీ వస్తున్నాయి. అది మోషన్ సౌండ్స్ లో లేదు, అదేదో బాక్స్ లో పెట్టి వస్తున్నట్టు ఖతం. అవునా? అంటే Bye bye. నాకు తెలిసిన Tata. బాధ ఏంటో. గుడ్ బై. మీకు ఎలా చెప్తారండి అలాగా? ఆ అబ్బాయి దగ్గర అడగండి అయితే అడ్రస్ అడగండి. వీడియో తీస్తున్నాను తెలిసిపోయిందా? కనిపెట్టారు కదా. కాదు, హరి సౌండ్ ఏమవుతుంది? అంటే నువ్వు తప్పించుకున్నావారా? తనకేం తెలియదు. ఇప్పుడు మళ్ళీ సాక్షి ఏదండి టైం కావాలంట, అడ్రస్. నాకు టైం అడిగేది, నీకైతే అడ్రస్ అడుగుతారండి. కరెక్ట్ మనిషి దొరికావయ్యా. లేదు భయ్య, ఇలా మోసస్ వస్తున్నాయి, పిత్తులు వస్తున్నాయి. దానికి ఎక్కడంటే టాబ్లెట్ దొరుకుతుందని అడుగుతున్నాను. మెడికల్ షాప్లో ఎక్కడ అంతే అని. ఒక్కోసారి ఏమొచ్చి ఇలా అవుతున్నాయి చిన్న పిత్తుల్లాగా. Yeah.